రామాయణంలో ముఖ్య ఘట్టాలు 5. సుందరకాండ. సముద్రం మీద ఎగిరి వెళుతున్న హనుమకు దారికి అడ్డంగా సముద్రంలో నుండి ఒక పర్వతం పైకి వస్తుంది. హనుమ కోపంతో దాన్ని ఢీ కొంటాడు. అప్పుడు ఆ పర్వత రాజైన మైనాకుడు, హనుమ, నీకు విశ్రాంతి కలుగచేయమని సముద్రుడు చెప్పగా, నీ మిత్రుడుగా నేను వచ్చాను అని చెపుతాడు. అప్పుడు హనుమ తనకు ఇప్పుడు విశ్రాంతి కొరకై ఆగే సమయం లేదని, రామకార్యం వెంటనే సాధించడం ముఖ్యమని చెప్పి హ్యాండ్ షేక్ ఇచ్చి ముందుకు సాగుతాడు. మైనాకుడు అతడు విజయుడై తిరిగి రావాలని శుభాకాంక్షలు చెపుతాడు. తరువాత దారిలో సురస అనే నాగదేవత తన నోరు పెద్దగా తెరిచి హనుమను మృంగటానికి ప్రయత్నించింది. హనుమ తన శరీరాన్ని ఇంకా పెద్దగా పెంచుతాడు. ఆమె అందుకు తగినట్టుగా ఇంకా తన నోటిని పెద్దదిగా చేస్తూ